สวัสดีค่ะพี่น้อง มาพ้อกันอีกแล้วเด้อจ้า โอ้ย เบิ่งอันพ่อใหญ่ตำรวจผู้หนึ่ง พ่อใหญ่ทนายอีกผู้หนึ่ง เพิ่นบอกว่าถ้าสมมุติว่าคนที่ถูกยิงแล้วตุยเนี่ย เป็นครอบครัว เป็นญาติพี่น้องของคุณล่ะ คุณตำรวจเขาก็บอกว่าเป็นพ่อแม่ของคุณล่ะ คุณจะยังเข้าข้าง ตชด. ไหม ก็ต้องบอกเลยว่าเข้าข้างคือเก่า เพราะว่าบ่เข้าข้างญาติพี่น้องเจ้าของ ในเมื่อมันเฮ็ดบ่ดี บ่ดับบ่ดีนั่นน่ะ มันเป็นคนหาเรื่องเปิดเขาก่อน ในคลิป ในคำเว้ามัน มันก็บอกว่า "เปิดก่อนเลย เดี๋ยวตาม" เอ้า ผู้ใดเขาสิบ่ห่วงชีวิตเจ้าของ เจ้าก็เป็นบ้าคักเนาะ แล้วอีกอย่างหนึ่งหั้นเว้าพ่อแม่ข้อย พ่อแม่ข้อยบ่เฮ็ดสันดานแบบนั้นดอก เอ้า หั้นเว้าหมาๆ เลยเด้ พ่อแม่ข้อยบ่เฮ็ดสันดานแบบนั้นดอก พ่อแม่ข้อยบ่เคยไปนั่งหาเรื่องผู้ใด บ่เคยไปกระโดดถีบผู้ใดก่อน บ่เคยบอกว่า "เปิดไปก่อน เดี๋ยวกูตาม" บ่เคยมี บ่เคยมี ญาติพี่น้องของข้อย ถ้าสมมุติว่ามันเฮ็ดสันดานแบบนั้น มันก็ต้องยอมรับสักมื้อหนึ่ง มันจะต้องถูกเขาจัดการในลักษณะวินมอเตอร์ไซค์แบบนั้น คนเฮาอะ คิดจะเป็นนักเลง คิดจะเป็นหมาหมู่ ก็ต้องระวังโตเอาไว้นำ บ่แม่นว่า เฮ้ย เฮ็ดอิหยังก็ได้ ถีบเทื่อสองเทื่อเอง ทำไมบ่แล่นหนี พื้นที่ก็ใหญ่ แล้วถ้าเกิดแล่นบ่ทันล่ะ แล้วเขาสิถือปืนไว้หาสิแตกหยัง เขาก็ห้อยแค่ฮ่ำไว้ซื่อๆ ก็แล้วตั่วเนาะ ถ้าเขามีปืนเป็นหยังเขาคือสิบ่ใช้ มันก็เว้าปัญญาอ่อน ถ้าสมมุติวินมอเตอร์ไซค์มีปืน กูมั่นใจว่ามันยิงสวน เอ้า อีหลี เรื่องนี้เป็นเรื่องจริง อย่าเว้าเอาแต่ในโลกนิยายเลย เพราะจั่งซี้แหละ ตำรวจหลายนายถึงต้องเสียชีวิต เพราะโจรมันมีปืน ตำรวจก็ เฮ้ย ยกมือขึ้น ยกมือขึ้น หั้นมันมีปืนอยู่ หั้นมันมีพวกหลาย มันไสสิยกมือขึ้น มันก็ยิงสวนทันทีหั้นตั่ว เว้าเป็นบ้าเป็นบอไปหมู่นั้นนะ ถ้าจะหนีจริงๆ มันต้องในกรณีที่บ่สามารถที่จะสู้ได้ ถึงจะวิ่งหนี แล้ว ตชด. เขาจะยิงสวน ทำไมถึงยิง 17 เม็ด เขาอาจสิโดนฝึกมาแบบนั้นก็ได้ เพราะว่าเขารบอยู่ที่ชายแดน เขายิงจนหมดแม็กกันทั้งนั้น บ่มีไผดอกยิงนัดหนึ่งสองนัด ขู่เขมรแล้วก็เซา เวลาเขาออกรบจริงเขาก็ยิงกันหมดแม็ก เขาก็อาจจะแบบว่า หนึ่ง แน่นอน ป้องกันตัว สอง ด้วยการที่ฝึกมา ด้วยสัญชาตญาณของเขา แม่นบ่ล่ะ ในสถานการณ์แบบนั้นน่ะ แล้วเขาจะมั่นใจได้บ่ว่าพวกวินมันบ่มีคือกัน ถ้าเกิดเขายิงนัดหนึ่งสองนัด แล้ววินมันมี มันยิงสวนมา ไผตาย ไผตุย เอ้า เว้าอีหลี แล้วเขาสิลุกขึ้นมาย่างบอกว่า มึงนั่นแหละผิดได้บ่ หลายต่อหลายเทื่อแล้ว ที่เหยื่อเลือกที่หนี เลือกที่จะยินยอม แต่สุดท้ายแล้ว ผลที่ได้ตอบรับก็คือวินไปเสียแค่ค่าปรับ แล้วก็ออกมาลอยหน้าลอยตาอยู่เหมือนเดิม จากนั้นก็ทำมาหากินแล้วก็กร่างเหมือนเดิม เพราะว่าถือว่าบ่มีผู้ใดเฮ็ดหยังกูได้ เอ้า จริงไหมล่ะ เป็นหยังวินมอเตอร์ไซค์ในเขตกรุงเทพฯ ถึงกร่าง กร่างแบบบ่ลืมหูลืมตา ลางเทื่อกร่างฮอดนำแม่ย่าแม่ญิงนำเฮานำ ขู่ แม้กระทั่งรถแท็กซี่เอง ยังบ่กล้าจะมีปัญหากับวิน ก็คิดเอาเองว่าจะขนาดไหน ถามว่ามันมีวินดีๆ บ่ มันก็มีวินดีๆ อยู่ แต่ว่าวินสันดานหมามันก็หลาย เอาเว้ากันเป็นแปนจั่งซี้เลย แล้ว ใช่ วินมอเตอร์ไซค์ การขี่มอเตอร์ไซค์มันซอกแซกได้หลายกว่ารถแท็กซี่ แล้วมันอาจจะประหยัดค่าเงินที่จะต้องจ่ายได้มากกว่าแท็กซี่ และในบางเขตแท็กซี่บ่สามารถที่จะจอดได้ ก็เลยต้องใช้บริการวินมอเตอร์ไซค์ แต่วินมอเตอร์ไซค์อะ ถ้าบ่อยากให้ตัวเองหายไป อยากเฮ็ดทำมาหากินอยู่ที่นี่ ก็ต้องข่มอารมณ์บ้าง บ่แม่นว่ากูยิ่งใหญ่มาซะเหลือเกิน กูใหญ่ที่สุดในซอยนี้แล้ว แบบนี้ก็บ่ไหวนะ มันบ่ไหว บ่แม่นว่าผู้ชายอยู่นำกันแล้ว มันสิมีศักดิ์ศรี บางทีอะ ศักดิ์ศรีกับคำว่าหมาหมู่ มันก็มาด้วยคู่กัน ศักดิ์ศรีก็คือว่าบ่ให้เขาต่อยเขาแตะกูได้ เพื่อนกูนี่ถูกที่หนึ่ง กูสิรุมผู้ใดกูบ่ผิด ไปจ่ายค่าปรับ 100 200 300 400 500 อยู่โรงพักก็แล้ว เฮ็ดโตมึนๆ บ่สนใจก็แล้ว บ่ฮู้บ่ชี้ก็แล้ว สมัยแต่ก่อนมึงเฮ็ดได้ แต่สมัยเดี๋ยวนี้กล้องวงจรปิดมันมี แล้วสมัยนี้นะ มึงสิมั่นใจบ่ล่ะว่าลูกค้าที่มึงถือมาเนี่ย มันบ่มีปืน บางคนก็แบบว่าเฮ็ดคลิป เฮ็ดวิดีโอคล้ายๆ ว่าล้อเลียน ว่า เอ้ย ตชด. ฟรีเลย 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 มันก็บ่แม่นว่าเขาอยากได้มึงฟรี แต่มึงก็บ่ควรแกว่งปากไปหาเรื่อง ถ้าสมมุติว่าหาเรื่องกันแล้ว มึงบ่ได้กระโดดถีบเขา และเขาเอาปืนลุกขึ้นมายิงมึงเนี่ย กูก็สิเข้าข้างมึงอยู่ แต่ว่าอันนี้มึงอะไปถีบเขา แล้วก็ถีบตั้งสองเทื่อ บ่ได้ถีบแค่เทื่อเดียวแล้วก็ปล่อยไป ถีบสองเทื่อ แล้วก็ยังมีบอกว่า "เปิดเลย กูตาม" เฮ้ย แบบนี้มันก็บ่ปลอดภัยแม่นบ่ เป็นหมู่เจ้า หมู่ข้อย ข้อยก็บ่ยอมคือกัน ต่อให้ข้อยเป็นแม่ญิงข้อยก็บ่ยอม มันอาจสิตุยยกครกก็ได้ มันอาจสิบ่ตุยแค่สองคนก็ได้ ถ้าเป็นข้อยอะ ข้อยไสสิยอม เอา เว้าอีหลี ชีวิตผู้ใด ผู้ใดเขาก็ฮัก โตฮักผัวเจ้า เขาก็ฮักลูกเขาคือกัน แม่นบ่ อย่าไปว่าแต่ว่าเจ้าของนี่ มีครอบครัว เจ้าของนู่นนี่นั่น เมียออกมาให้ แล้วเมีย ข้อยบ่เข้าใจว่าคนเขาสิบริจาค ตชด. เขามีสิทธิ์ที่จะบริจาค เงินเขา เงินในกระเป๋าเนี่ย เขาจะให้ผู้ใดก็ได้ เขาสิใช้จ่ายจั่งใดก็ได้ เขาบ่จำเป็นที่จะต้องไปมอบให้คุณ เพราะผัวคุณตาย ผัวคุณตายมันคือผัวคุณน่ะ บ่แม่นผัวเขา เขาบ่ได้ไปยุ่งนำดอกเรื่องนั้นน่ะ เขาอะเห็นใจไผเขาก็ให้คนนั้น เงินเขาในกระเป๋าเขา เขาสิให้ฆาตกร เขาสิให้คนดี เขาสิให้เหยื่อ เขาสิให้ไผ มันเป็นสิทธิ์ของเขา เขาทำงานมาด้วยสุจริต เขาจะโอนเงินให้ผู้ใดก็ได้ที่เขาพึงพอใจ อย่าง ตชด. เขาก็คือเขาเห็นใจ เขาเข้าใจในบริบท เขาเข้าใจในสิ่งที่เป็น ถ้าถามว่า ดีนะคนนั้นคนนี้บ่ถืกลูกหลง ก็ต้องบอกว่าตรงนั้นน่ะมันผิดจริงๆ แต่ว่าในสถานการณ์แบบนั้น ถ้าเขาบ่ฉกปืนขึ้นมา ยิงขึ้นฟ้า แล้วมึงมั่นใจบ่กระสุนที่มันยิงขึ้นฟ้า มันสิบ่ยูเทิร์นมาถืกผู้บริสุทธิ์ อย่างน้อยยิงวิน มันก็ถืกวิน แต่ยิงขึ้นฟ้ามันสิไปถืกผู้ใดล่ะ แม่นบ่ มึงบอกว่า ยิงขึ้นฟ้าเขาก็ยอมแล้ว แล้วถ้าเกิดวินมีปืนล่ะ มันสิยอมบ่ มันสิยิงสวน หรือว่ามันสิยิงขึ้นฟ้าคือกันกับ ตชด. มึงก็เว้าไปนู่น เอาความจริงมาเว้า บ่แม่นเว้าแบบเข้าข้างผัวทุกดอกทุกเม็ด ก็เข้าใจอยู่ดอกว่าผัว คำว่าผัว ผู้ใดก็ต้องเข้าข้างผัว เพื่อได้ 5 ได้ 10 เรียกร้องจาก ตชด. แหละเนาะ ตชด. เขาได้เงินบริจาคไปเท่านั้นเท่านี้ คงสงสัยนี่สิคำนวณไว้ในใจแล้ว ค่าใช้จ่าย อู้ วินมอเตอร์ไซค์มีรายได้แสนกว่า พี่น้องเอ้ย เว้าออกมาแต่ละคำนี่ บ่ได้หน้าเงินเท่าใดเลย โอ้ วินมอเตอร์ไซค์เฮ็ดกิจการ กิจกรรมอิหยังน้อ คือมาได้เงินหลาย ตายตับมันคักแท้น้อ ก็แค่ 120 ต่อ 60 ก็ยังบ่ยอม ก็แสดงว่าทุกเทื่อนี่ฟอกไว้แม่นบ่ เสียภาษีเท่าใดน้อ วินมอเตอร์ไซค์ แต่ละงวด แต่ละรอบนี่ เขาเสียภาษีเท่าใดวะ คิดเหมือนกันนะพี่น้อง คิดหนักเลยว่าคนไทยนี่สงสัยจะถูกวินมอเตอร์ไซค์ขูดรีดค่อนข้างที่จะเยอะ โอ้ หาได้แสนกว่าต่อเดือนนี่ก็บ่ไหวเหมือนกันเนาะ แปลกๆ อยู่ กินตุ๊ๆ อยู่นะ